아니 요즘 50만원 넘는 청소기가 많죠. 근데 이건 10만원대. 성능 디테일 옵션은 50만원짜리 못지않은 미친 청소기가 있더라고요. 바닥의 쓰레기는 그냥 문제도 아니고요. 모서리까지 말끔하게 됩니다. 어두워도 잘 보이라고 LED 라이트도 들어와요. 배터리는 집안 구석구석. 중간에 충전 안 해도 충분해요. 헤드만 갈아 끼우면 물걸레질도 같이 되는데요. 디테일 대박인 게 물이 똑똑 떨어지게 만들었네요. 브러쉬도 다양해서 여기저기 다 쓸 수 있습니다. 먼지통 비우기도 이렇게 쉬워요. 필터가 또 예술인 게 미세먼지 다 걸러줍니다. 배터리 잔량이랑 에러 표시까지 알려주네요. 이런 미친 성능의 디테일까지 갖춘 이지 무선 청소기. 가격도 10만원대로 착하네요. 이런 게 진정한 가성비죠. 여러분도 한번 사용해보세요.